আসসালামু আলাইকুম। আশা করি সকল ভালা আছইন, আমরাও ভালা আছি আলহামদুলিল্লাহ। তো অখন আপনারার লগে যে ব্লগ শেয়ার কররাম, আমরা মা আর ফুড়ি গেছলাম আজদাত। আজকে খুব সুন্দর রইদ উঠছিল, আর সকালেও ঘুম থাকি উঠি গেছলাম। পরে মা আর ফুড়ি মিলিয়া গেছলাম একটু আজদাত। আমার আজদা না। আমার আজদা, বাবা আজদা। দেখতা পারছইন লইছি আমার গাড়ির লাগি ফোন হোল্ডার একটা। আর ও কাপ দেখাইরাম আপনারারে একটু, তা যেরাও আছইন, আমি জানি আমার আত্মীয় স্বজন সবেও দেখইন, ফ্রেন্ড বন্ধু ভিডিও। ও যে ফ্লাওয়ার দেখরাম, ও জুম করি দেখাইরাম, ও কালার আমি চয়েস করছিলাম কাপ বা সেট আনবার লাগি। আপনারা প্লিজ কমেন্ট করি জানাইবা কুনটা সুন্দর। এটাও সাদার মাঝে সিম্পল, বাট একটা কি পুরানা ডিজাইন। তা আমি যে ফুল চয়েস করছি দেখছইন নি আপনারা, বাদে আরো আছে। কফি চা। ও, এগু কফি চা। ও আছে আরো কাপ। ও দেখউক্কা কালা ফুলর মাঝে, ও। তো কুন সেট ভালা লাগে আমারে জানাইবা, তো আমি আনমু। ঘুমার কাপ। আর কালারটা কিছু ভালা লাগছে আমার, ওই যে, কাপ, ইট, ওটা ভালা লাগছে, বগফত মাতিন, ওটা ভালা লাগছে, বহুত নানি নাইস। আরো হালকা যে পিঙ্কর লাখান, ও কালার বেশি ভালা লাগছে। কমেন্ট করি জানাইবা। তো আমি গিয়া আনমু, আর আনছি না, খালি দেখিয়া আইছি। আমি বেবি, আর সব থাকি মজার বিষয় অইলো গি, একবার না একবার যাওয়াও লাগে, আজদাত যাই, মরিসন যাই, বারা গেলে হান্ডি বাসনর সেকশনো গিয়া দেখাও লাগে, কিতা নয়া আইছে। আর আমি না গেলে আমার তানিশা মনো করি দিবো, তাই লইয়া যাইবো আমারে। ওকে, বাই বাই। আসলে কিছু দরকার আছিল না, খালি কই সকাল উঠছি ঘুম থাকি, একটু বারা তো আর যাইবার নাই, পার্ক উর্কো অখন ঠান্ডার মাঝে কিতা যাইতা। ও গেছলাম শপো, স্পেশালি তানিশার বাপেও কইবা ঘুম থাকি উঠিও, সকাল উঠিয়া বারা যাইও, দেখবায় নে ফ্রেশ বাতাস খাইবায়, ভালা লাগবো। আর বারা গেলেও তো নানি শপিং অই যায়গি, একটা তো আর সবরও অয় মোটামুটি। দেখউক্কা ছোট ছোট বাইঙ্গন, যে কিউট লাগের একটা। আমি আনছি বড় বাইঙ্গন। একটা জুকিনি কয়। আমরা হুটকি শিরা, হুটকি শিরা বানাই, ইটা দিও দেখউক্কা যে সুন্দর লাগের কি বাইঙ্গনরে। Strawberry good, ওকে। তানিশারে কইলাম, তাইন কইতা, তাইন কিতা খাইতা। অখন তাইন তো লইবার লাগি পাগল, খাইবার লাগি তো নায়। দেখো লেচু। ইংলিশ শপো তারা লেচু আনিয়া রাখছে। লেচু দেখছি এশিয়ান শপো আইছে বক্স অকল, বাট যে ছোট ছোট, আর ইংলিশ শপো আজদাত দেখলাম এদিন একটু বড় বড় লেচু আইছে। তো তানিশা স্ট্রবেরি লইলা, লেচু লইলা। মা ফুড়ির আতো বাক্কা সময় আছিল, ঘরে দিও কুনু কাম কাজ আছিল না, ফ্রি চক্কর দিতাম পারছি। আর একটা লইলাম চিকেন দি বা মিট দি রানলেও মজা লাগে, রানমুনে শেয়ার করমুনে। তানিশা, কিউকুম্বার কে খায়? আম্মা। আম্মা। আমি কিউকুম্বারে কাটিয়া লবণ দি মরিচ দি খাই। তো কিউকুম্বার তাইর বাপ শপো গেলেও আনইন, তাইর লাগি চকলেট আনাত গেলেও আমার লাগি কিউকুম্বার আনবা। আমিও বারা গেলে আনি, সব সময় কিউকুম্বার থাকে আমরার ঘরো। এটা একটা মূলা জাতীয় সালাদ, ইংলিশ সালাদ। আমি সালাদও দেই, এমনে খাই, মূলার মতন লাগে। কাটিয়া কুনু সময় আছে আমি ভাতও এমনেও খাই, মূলা যেলা খাই। আর বেশিরভাগ সালাদর লগে আমি দেই, কালারও অয়, আর একটু মূলার লাখানও টেস্ট, আর কিচ্ছু নায়। তানিশারে শপিং করি করি আমি দিরাম, তো তানরে বিজি লাগাই রাখলাম, যাতে লামলেও খালি দৌড় দিলাইবা, অন্য বেবিয়ে কতগু দেখলেও তানরে রাখা যায় না। আর আমি একলা গেছি, তাইর বাপও লগে নাই, চাচাও লগে নাই। ঘরর যেবলা বেশি শপিং থাকে, এবলা তাইর বাপে তো আমরারে লইয়া যাইন, তো নাইলে আমি তাইরে রাখি, বাপে শপিং করিলাইন যেটা এটা লাগে, বা আমি যেবলা শপিং করি তাইন তাইরে রাখইন। কিন্তু ই অইছে কিতা, তানরে খুশি করি করি শপিং করা লাগছে, তান আতো দেই তো তাইন করে দিতইন, ওলা বিজি লাগাইয়া শপিং করা লাগছে। কিতা আম্মা? কিতা? এটা কার লাগি আনছো? বাবার লাগি আনছো না নি? বাবা কামো খাইয়া যাইতা। বাট তানিশার বাপে কিচ্ছু খাইয়া যাইন না কামো, সকালে খালি পেটে যাইন গি একবারে কামো। সকালে উঠিয়া তাইন খাইতা পারইন না। বাবা ইট। বাবা ইট। বাবা কফি। বাবা কফির লগে খাইতা না নি? কফি বাবা। ওলা কফি খাইন নি? কফি গুড বুঝিন। তানিশা কইরা কফি। উফ, উফ, বাবা কফি। উফ। মানে গরম থাকে কফি না নি, বাবার কফি। না। এটা না নি। তো মামি লইলাম না নি ওটা তুমি? তুমি না করলা একটা বাদে ওটা লইলাম চকলেটটা। ওগো চকলেট তো না। তাইন দেখাইবা একটা চকলেট আর একটা গুড়। তানরে জিকাই জিকাই শপিং করছি। ও দেখো, কানো ক্রিপস লইছি নানি বড় এক প্যাকেট। অখন আখতা দেখি তানিশা ঘুমাই গেছে বালিশ বানাইয়া অনো। আর ক্যামেরা বার করতেও চাইলিছে, মাতাইছে যেবলা চাইলিছে, দোকা চোখরে গুর করি চার, তাইর ঘুমে ফালাই দের। বিকজ সকাল উঠছে নানি ঘুম থাকি, ওটা লাগি। তো ও তো আছিল, বারইয়া গেছলাম আর টুকটাক যেটা ভালা লাগছে মা ফুড়ি আমরা আনছি শপিং করি, আর তানিশার নেফি টেফি ওটা আনছিলাম। তার ভালা থাকউক্কা, সালামু আলাইকুম। তোমা বাই।